วันนี้นะคะ เราจะไปเที่ยวบึงกันค่ะ ตาย ดูหน้าแดงเฉียบ วันนี้อากาศร้อน แดดแจ๋เลย แต่ว่าท้องฟ้าสวยมาก นั่งรถไปเรื่อยๆ นะทุกคน รอให้มันไปถึง กว่าจะไปถึงบึง เราก็เที่ยวกันก่อนนะ ดู สวยไหมคะทุกคน สวยมากไหม ท้องฟ้าสวยมาก ທາງຊິເຂົ້າໄປຫຼິ້ນຫ້ວຍເສັດ ທາງກະຊິຂຸມໆແດ່ ຍາມແລ້ງກະຊິຂຸມ ແລ້ວກະເຕັ້ນໆ ແຕ່ວ່າຍາມຝົນນີ້ກະທ່ຽວຍາກແດ່ ເພາະວ່າມັນເປື້ອນ. จะถึงแล้ว เราก็เที่ยวไปก่อนนะ กว่าจะถึงอะ ยังเหลืออีกนิดนึงก็จะถึงแล้ว ไม่รอนานนะทุกคน